chapter 2. Σοῦ οὖν, τέκνόν μου, ἐνδυναμοῦ ἐν τῇ χάριτι τῇ ἐν Χριστῷ Ἰησοῦ. Καὶ ܗ ἐκούσας παρ᾽ ἐμοῦ διὰ πολλῶν μαρτύρων ταῦτα παραθοῦ πιστοῖς ἀνθρωποῖς, οἵτινες ἱκάνοι ἔσονται καὶ ἑτέρους διδάξαι. Σοῦ οὖν κακοπαθησὸν ὡς καλὸς στρατιώτης Ἰησοῦ Χριστοῦ. Οὐδὲς στρατευόμενος ἐμπλέκεται ταῖς τοῦ βίου πραγματείαις, ἵνα τῷ στρατολογησάντι ἀρεσῇ. Ἐὰν δὲ καὶ ἀθλῇ τίς, οὐ στεφανοῦται, ἐὰν μὴ νόμιμως ἀθλήσῃ. Τὸν κοπιόντα γεωργὸν δὲ πρῶτον τὸν καρπὸν μεταλαμβανεῖν. Νοεῖ ܗ λέγω, δοῇ γάρ σοι ὁ Κύριος σύνεσιν ἐν πᾶσιν. Μνημονεῦαι Ἰησοῦν Χριστὸν ἐγεγερμένον ἐκ νεκρῶν, ἐκ σπέρματος Δαυΐδ, κατὰ τὸ εὐαγγέλιόν μου, ἐν ᾧ κακοπαθῶ μακρὺ δεσμὸν ὡς κακούργος, ἀλλ᾽ ὁ λόγος τοῦ Θεοῦ οὐ δέδεται. Διὰ τοῦτο πάντα ὑπομενῶ διὰ τοὺς ἐκλεκτούς, ἵνα καὶ αὐτοὶ σωτηρίας τύχωσιν τῆς ἐν Χριστῷ Ἰησοῦ μετὰ δόξης αἰωνίου. Πίστος ὁ λόγος· εἰ γὰρ συναπεθάνομεν, καὶ συνζησόμεν· εἰ ὑπομενόμεν, καὶ συμβασιλευσόμεν· εἰ ἀρνούμεθα, κἀκεῖνος ἀρνήσεται ἡμᾶς· εἰ ἀπιστοῦμεν, ἐκεῖνος πίστος μένει, ἀρνησάσθαι ἑαυτὸν οὐ δύναται. Ταῦτα ὑπομιμνίσκε, διαμαρτυρόμενος ἐνώπιον τοῦ Κυρίου, μὴ λογομαχεῖν εἰς οὐδὲν κρίσιμον ἐπὶ καταστροφὴν τῶν ἀκουόντων. Σπουδασὸν σεαὐτὸν δόκιμον παραστῆσαι τῷ Θεῷ ἐργατὴν ἀνεπαίσκοντον ὀρθοτομοῦντα τὸν λόγον τῆς ἀληθείας. Τὰς δὲ βεβήλους κοινοφωνίας περιίστασω, ἐπὶ πλείον γὰρ προσκόψουσιν ἀσεβείας. Καὶ ὁ λόγος αὐτῶν ὡς γαγγραῖνα νόμην ἕξει, ὧν ἐστιν Ὑμεναῖος καὶ Φιλήτος, οἵτινες περὶ τὴν ἀληθείαν ἑστοχήσαν, λέγοντες τὴν ἀνάστασιν ἤδη γεγονέναι, καὶ ἀνατρέπουσιν τὴν τινῶν πίστιν. Ὁ μέντοι στερεὸς θεμέλιος τοῦ Θεοῦ ἑστήκειν, ἑκὼν τὴν σφραγῖδα ταύτην· ἐγνῶ Κύριος τοὺς ὄντας αὐτοῦ, καὶ ἀποστήτω ἀπὸ ἀδικίας πᾶς ὁ ὀνομαζὼν τὸ ὄνομα Κυρίου. Ἐν μεγάλῃ δὲ οἰκίᾳ οὐκ ἔστιν μόνον σκεύη χρύσᾳ καὶ ἀργύρᾳ, ἀλλὰ καὶ ξυλίνα καὶ ὀστρακίνα, καὶ ܗ μὲν εἰς τιμήν, ܗ δὲ εἰς ἀτιμίαν. Ἐὰν οὖν τίς ἐκκαθαραὶ ἑαυτὸν ἀπὸ τούτων, ἔσται σκεῦος εἰς τιμὴν ἡγιασμένον καὶ εὐχρήστον τῷ δεσπότῃ εἰς πᾶν ἔργον ἄγαθον ἑτοιμασμένον. Τὰς δὲ νεωτερικὰς ἐπιθυμίας φύγε. Διώκε δὲ δικαιοσύνην, πίστιν, ἀγάπην, εἰρήνην μετὰ τῶν ἐπικαλούμενων τὸν Κύριον ἐκ καθαρᾶς καρδίας. Τὰς δὲ μόρας καὶ ἀπαιδειωτοὺς ζητήσεις παραιτοῦ, ἢ δὸς ὅτι γινόσιν μακάς. Δοῦλον δὲ κυρίου οὐ δὲ μακέσθαι, ἀλλ᾽ ἔπιον εἶναι πρὸς πάντας, διδακτικὸν ἀνεξικάκον. Ἐν πραοτέτι παιδεύοντα τοὺς ἀντιδιατιθέμενους, μηπότε δῷ αὐτοῖς ὁ Θεὸς μετανοῖαν εἰς ἐπιγνώσιν ἀληθείας, καὶ ἀνανέψωσιν ἐκ τῆς τοῦ διαβόλου παγίδος, ἐζωγρεμένοι ὑπ᾽ αὐτοῦ εἰς τὸ ἐκείνου θέλημα.